안녕하세요. 대전수학TV 장원장입니다. 우리 구독자분들이 말 맞는 거 싫어한다 해서 바로 시작할게요. 오늘은 폼 롤러, 이거 다 아시죠? 폼 롤러 운동법. 제 스트레칭의 기초는 항상 머리부터 발끝으로 내려가는 거예요. 오늘 폼 롤러 운동법은 목부터 시작하겠습니다. 간단해요. 목을 펴고 좌우로 움직이면 돼요. 마사지 하듯이. 그러면 여기가 결렸던 부분이 풀릴 거예요. 진짜 시원해요. 이거 목 디스크, 그 다음에 뭐 거북목 이런 분들도 해주시면 되게 좋아요. 예방도 될 수 있고, 목 안 좋으신 분들, 그다음에 담 자주 걸리시는 분들, 그 정도 대비해서 풀어지니까 굉장히 좋아요. 자, 이렇게 제가 약간 감기 껴 있어서 코 맹맹 소리 나도 이해해 주세요. 자, 이렇게 좀 풀었다. 그러면 여기부터 별거 없어요. 조금씩 내려가면 돼요. 목도 위에보다 밑에가 더 결린다, 어깨 쪽. 그럼 좀 더 올려서 돌려주면 돼요. 간단하죠? 이렇게. 아, 시원해. 자, 그 다음에 이것도 시원했다. 그러면 이제 내려가면 돼요. 다시 여기서 조금 더 올라와서 이렇게. 자, 이것도 범위를 쭉 한 번에 다 풀생하지 말고 그 집중적으로 이렇게 조금씩 내려가면서 단계를 잡아서 쭉 내려간다 생각하면 돼요. 자, 여기서는 어깨 쪽이랑 등 쪽 위주로 이렇게. 되게 시원해. 좋아. 자, 어깨 쪽이랑 등 쪽. 좀 더 화면의 중앙에 여기 내려가서 할게요. 자, 이렇게 어깨 쪽이랑 등 쪽. 완전 시원해요. 자, 여기 좀 더 풀렸다. 시원하다. 그러면 좀 내려서 등 중앙 쪽. 이렇게. 아유, 시원해. 등 중앙 쪽. 쭉 이렇게 계속 마사지 하듯이 굴리면 돼요, 굴리면. 그러면 진짜 시원해요. 그리고 허리 안 좋으신 분들도 약간 근육되는 느낌? 맞아서 안 해줄게. 자, 또 됐다. 그럼 이제 완전 허리 쪽 좀 더 내릴게요. 이렇게 완전 허리 쪽 쭉 그려주시면 돼요. 그러면 등 전체가 지금 고루고루 다 마사지 되는 거잖아요. 시원해. 이게 폼롤러가 단점이 옷을 먹더라고요. 그래서 안에 넣어야겠다. 배바지 스타일이라고 하죠. 이렇게 쭉. 자, 그 다음에 내가 허리까지 다 풀었다. 그리고 허리 안 좋으신 분들은 이러고만 있어도 허리가 굉장히 좋아요. 이렇게 아치형 만들어주니까. 그리고 되게 시원하고. 그리고 허리에 통증이 있다. 그러면 약간씩 이렇게 움직여주세요. 자, 시원해. 이렇게. 그 다음에 허리 하나 풀렸다. 그러면 엉덩이도 마찬가지로 엉치뼈랑 골반 쪽 이렇게 풀어주다가, 자, 여기서부터 잘 보셔야 돼요. 자, 이 엉덩이 쪽이 뭐가 중요하냐면 이 엉치뼈 밑에 엉덩이랑 고관절이 있잖아요. 그쪽 약간 교정 운동인데 두 다리를 들어요. 그 다음에 이쪽에 반대쪽에다가 이 발을 얹어. 이렇게 양반 다리 완전 꽂지 말고 이렇게 발만 이렇게 얹어요. 이런 느낌. 그래서 양쪽 좌우로 이렇게 움직여주세요. 조금 잘 부족하네. 이렇게 해서 이런 식으로. 자, 어디가 좋아요? 여기가 눌러줘. 이렇게 이런 식으로. 그래서 굉장히 엉덩이 마사지도 되고, 그 다음에 고관절 스트레칭 겸 맞춰주는 것도 돼요. 이렇게 좌우로 움직이기만 하면 됩니다. 자, 여기 시원했다. 이제 반대편 충분히 했다. 그럼 또 반대편. 이 운동은 특히나 운동 전 스트레칭은 굉장히 좋아요. 좀 약간 축구나 농구, 뭐 배드민턴, 탁구, 과격한 운동하시는 분들 있죠? 그 운동하기 굉장히 좋아요. 물론 운동 안 하더라도 하루를 좀 더 개운하게 보내시고 싶으신 분들은 하셔도 좋습니다. 자, 이렇게 하고, 그 다음에 나 좀 더 원한다. 그럼 제가 이거 발견한 건데, 어떤 폼롤러 운동 영상에도 없어요. 이거 제가 몇 개 찾아봤거든요. 자, 자전거 타듯이 다리 돌리면서 이렇게 좌우로 움직여주는 거예요. 그러면 여기 움직임 있잖아요. 이 움직이면서 얘가 많이 들어가는 느낌이다. 그러니까 뭐 지금 소리는 안 들어갔지만 뼈가 이렇게 두둑두둑 이렇게 맞는 느낌? 저는 굉장히 이거 좋아요. 이렇게 하는 거. 이거 꼭 합니다. 이렇게. 자, 제가 감기가 누구한테 올랐나 봐요. 자, 이렇게. 시원해. 이거는 계속 좋아서 더 하게 되네요. 이런 식으로. 자, 그렇게 하면 목부터 엉덩이까지 끝난 거예요. 자, 그 다음에 하체. 이 햄스트링 쪽, 엉덩이부터 햄스트링 쪽 되게 쉬워요.
그냥 풀어주면 돼요. 그 위에서 이렇게 굴려주면 돼요. 뭐야 이 사람. 자, 이렇게 굴려주면 돼요. 그리고 이 햄스트링을 풀었다. 그러면 이 안쪽으로 이렇게 이 안쪽을 풀어줄 일 거의 없어요. 마사지 받을 일도 거의 없고. 그래서 자, 그래서 여기가 많이 뭉치는 분들 많아서 이거 하면 되게 아프신 분들 많을 거예요, 분명히. 그래서 꼭 해주세요. 이렇게. 아 시원해. 그래서 이쪽 다 됐다. 그러면 반대편으로. 아우 시원해. 제가 오늘 발음이 안 좋을 거예요. 코가 막혀 있어갖고 그 숨도 차요. 그래서 말을 하면서 입을 숨도 쉬어야 돼서 굉장히 힘들어요. 자, 이렇게 안쪽 풀어주시고, 그 다음에 이제 그러면 이제 허벅지 끝나잖아요. 물론 허벅지 앞쪽 운동도 있는데, 보여드릴까? 자, 허벅지 앞쪽은 스트레칭을 풀어도 되지만 이걸로 그냥 똑같아요. 굴려주면 돼요. 허벅지 앞쪽. 근데 허벅지 앞쪽은 또 은근히 우리가 많이 쓰는 부위고, 스트레칭이랑 안마가 손으로도 가능하기 때문에 굳이 폼롤러 풀 필요까지는 없긴 해요. 그래서 여기 별로 안 아파요. 자, 이렇게. 그러면 이제 허벅지가 다 끝났어요. 종아리 내려갈 건데 제 폼롤러가 짧잖아요. 그쵸? 제 폼롤러가 짧은 이유가 있어요. 저는 긴 것도 써봤고 작은 써봤는데, 짧은 게 좋은 이유가 이 끝에 모서리 부분 있죠? 요 부분. 요걸 이용하는 게 되게 좋아요. 정면을 보여드릴까? 저는 이 종아리랑 허벅지 사이에 여기 무릎 뒤에 여기가 굉장히 이제 노폐물이 많이 모여있대요. 그래서 이 모서리를 거기에 딱 맞춰요, 이렇게. 그래서 거기 집중해요. 이거 처음에 하면 되게 아파요. 이런 식으로. 어떤 건지 아시겠죠? 옆에서 보여드릴게요. 여기 이 부위를 이 모서리 딱 맞춰요. 그래서 거기 딱 맞게 넣고, 요거 완전 진짜 제대로 눌러줘요. 아픈 부위 제대로 누르는 느낌? 자, 이렇게 이런 식으로. 자, 여기가 끝났다. 그럼 이제 그대로 내려가주면 돼요. 종아리 내려와서 쑥쑥 종아리 스트레칭 싹싹 해. 그리고 종아리 잘 안 펴다 보면 이렇게 양쪽 이렇게 움직여도 됐고. 자, 이거 종아리 알배기신 분들, 여성분들도 다 예쁜 각선미 원하시는 분들은 이거 운동 되게 좋습니다. 그리고 이 아킬레스 건 있는 쪽 있죠? 운동 좋아하시는 분들, 제가 운동을 좋아하다 보니까 이런 쪽에 관심이 되게 많아요. 아킬레스 건 부상이 굉장히 심각하거든요. 조심해야 돼요. 그래서 여기도 스트레칭 진짜 많이 해주세요. 이 부분, 요거 발 뒤꿈치부터 종아리 사이에 있는 거, 요거 완전 이렇게. 자, 이렇게 하면은 폼롤러 스트레칭이 끝난 거예요. 간단하죠? 이거 매일 아침 뭐 운동을 할 필요 없고, 저는 약간 운동 전에 하는 스트레칭이거든요. 제가 이제 뭐 재활 운동 스트레칭을 많이 올렸는데, 근데 운동 전에 좀 이걸 많이 해요, 저는. 자, 그 다음에 번외로 어깨 안 좋으신 분들. 자, 저 같은 경우에 이제 판서, 제가 학원 강사다 보니까 오른쪽 어깨를 글씨 쓰잖아요. 근데 글씨 이렇게 쓰는 게 아니라 학생들 바라보고 써요. 그럼 이게 꺾여 있어요. 그래서 어깨가 만성적으로 안 좋거든요. 이런 분들을 위한 팁, 폼롤러. 손을 쭉 뻗습니다. 그 다음에 제가 지금 왼손 스트레치 할 거죠? 왼쪽 어깨. 그러면 반대 오른발로 여기 지탱해 줘야 돼요. 그리고 왼발은 쭉 뻗고. 왜? 이거를 이대로 앞뒤로 움직일 거예요. 이렇게 받침대야 줘야 돼. 이렇게. 자, 요게 처음 하면 진짜 엄청 아파요. 진짜 엄청 아파. 요거 와 신세계야. 근데 제가 왼쪽 어깨는 괜찮은 편이지 않아서 그나마 덜 아파요. 별로 크게 아프지 않는데, 오른쪽 어깨 안 좋다 보니까 아픈 쪽 어깨 진짜 아파요. 자, 이 폼롤러는 이 광배 위에 어깨 사이에 두는 거예요. 그냥 겨드랑이, 그리고 앞뒤로 뒤로 생각해봐요. 이거 꼭 해보세요. 진짜 다들 제 욕할 수도 있어요. 막 아프다고. 진짜 아파요, 처음에는. 자, 진짜 아픈 쪽 오른쪽 어깨를 해보겠습니다. 자, 이렇게 다시. 이쪽은 자세가 무너지고 보이지, 아파서. 근데 저거 되게 많이 좋아진 거 처음에 이거 못했어요. 너무 아파서. 근데 요새 많이 하다 보니까 이제 돼요. 그래서 어깨도 좋아지고. 오, 시원하다. 자, 여러분 감사합니다. 이렇게 하면은 폼롤러 전신 운동이 끝납니다. 건강해지세요. 안녕.
네.